গেল কাতে কাতে কইরা পিরিতি। না, কিওর পিরিত? আমার জীবনে তো কুনু প্রেম পিরিতি নাই, কুনু ভালোবাসা নাই। ইতা গান গাইয়া কিতা অইতো? আমি আমার জ্বালার গান গাই, দুঃখর গান গাই, প্রেমর গান গাইয়া কুনু লাভও নাই। ইতা বিচ্ছেদ, খামোখা বিচ্ছেদ। কুনটা গাইতাম বা? হায় রে কষ্ট, হায় রে জীবন, হায় রে আফসোস। ধীরে ধীরে নি টানটা, কত আফসোস যে করা লাগে ই জীবনটাত আইয়া। কেনে যে মৌলায় আমারে ই জীবনও দিলা ফালাই। শরীলর মাঝে কুনু জোর নাই, কুনু ইয়া নাই। কিতা করতাম বা? বদরর কুনু কদর নাই। মিছা দুনিয়ার মানুষ, মিছা দুনিয়ার মানুষর মায়া। কেউ ভালোবাসে না, কেউ ভালোবাসে না আমায়। শবে রাত পোয়ালো, শবে দিন গেল। ভালোবাসে না আমায়। ই জীবনটা কি আর কিতা অইতো? জীবন যৌবন কুনু কামো লাগে না, রাইখা তো কুনু লাভও নাই। গোসাবাই দিকে ফুরিয়া মরি যায়। কিতা শুরু করলায় তুমি? সারাদিনও আমারে সাতাও, অখন থাকি রাত্রেও সাতানি শুরু করি দিছো। ইয়াল্লা, ইয়া এলাহি, আমি তুমারে সাতাইলাম কই থাকি? আমি আখতা ধরিয়া বাদ এক স্বপ্ন দেখিলিছি, খারাপ এক স্বপ্ন দেখিলিছি। কিগুর ফুয়ায় আমারে গাড়ি দি টেক্কা মাইরা রাস্তার ফেরটাত ফালাই দিছে। অউ তো আমি ডরাইয়া চিক মারি উঠছি। ইখান তুমারে সাতাইলাম কই থাকি আমি? তুমি কওছাইন আমারে ধীরে ধীরে নি টানটা। তুমি খারাপ স্বপ্ন দেখবায়, তুমার দ্বারা বালা কিছু জীবনে অইতো না। অখন ঘুমাও চুপচাপ, আমার কাম কাজ আছে। হায় রে কপাল, আমার দ্বারা বুলে কুন্তাউ ভালা অইতো না। কিতা কইতাম বা শুনা অখন। আমি বেটায় ধীরে ধীরে নি টানটা খারাপ এক স্বপ্ন দেখিলিছি, ডরাইয়া আমি ফাল মারিয়া উঠছি। তুমি আমারে বেইজ্জত করি দিলায়। মুখ কানটা বন্ধ করো, আল্লার দোয়াই, ঘুমাও। আমার কাম কাজ আছে সকালে। তুমি বুঝার চেষ্টা করো, আমার তো খালি মুখ বন্ধ করলে অইতো না, আমার দিলে তো জানে না, দিলে তো খালি কাঁপে, খালি পিট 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 করে। আগে আজ মারতো সেকেন্ডে দুইটা, অখন সেকেন্ডে মারে 100টা। তুমি বুঝার চেষ্টা করো। না, না, খালি বের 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 বের। বুঝা লাগতো না। না, বুঝি লিছি। তুমার দ্বারা কুনুদিন বালা কিছু অইছে নি? না অইবো? না, আমার দ্বারা বালা কিছু অইছে না। তুমারে যে বিয়া করলাম, ওগু খারাপ নি, ওগু খারাপ, কও। অয়, আমারে বিয়া করি আমার চৌদ্দ গোষ্ঠী উদ্ধার করিছো, অখন ঘুমাও। ইটা তো করছি। তুমারে বিয়া না করলে তুমার চৌদ্দ গোষ্ঠীর কুনু নাম কাম কিচ্ছু থাকলো না। করো, করো, আমার লগে হকলেউ খারাপ ব্যবহার করো। আমি বেটা নিকর্মা মানুষ, নিরতি মানুষ, হকলেউ আমার লগে খারাপ ব্যবহার করো। আর কিতা করবো, ওই দেখো, বালিশও ঘুমাইতে পারো না ঠিকঠাক মতো। কিতা করবো, কপাল খারাপ। হায় রে বদর, বদর রে, তোর কুনু কদর নাই রে, কুনু কদর নাই। কদর নাই, বদরর কুনু কদর নাই। কুনুখানোউ বদররে কেউ কদর দেয় না, কদর দেখায় না। ও জীবন, কেউ আমারে কদর দেখায় না কেনে রে? কেউ কদর দেখায় না রে, কেউ আমারে কদর দেখায় না, কেউ কদর দেখায় না। বদর ভাই, ও বদর ভাই। হ্যাঁ? হ্যাঁ? তুমি ইনো কিতা কররায়? আমি, ও, আমি তো দেখা যায় ঘুমাই গেছিলাম। ইনো ঘুমাইবার জাগা নি? তুমার বাড়ি ঘর নাই? তুমি বাড়িত গিয়া ঘুমাইতায় পারো না? ইনো দাঁড়াই দাঁড়াই ঘুমাইরায়। দাঁড়াই দাঁড়াই তো ঘুড়া ঘুমায়, তুমি তো ঘুড়া নায়। এরে বদরু, হুন রে ভাই, বুঝছস নি? তোরে আমি বড় মায়া করি। ফাকনামি করো, দুষ্টামি করো, কুনু সমস্যা নাই। কিন্তু বেয়াদবি কিন্তু সহ্য অয় না। তুমি তো আমার লগে অখন যে এখান করলায়, কিন্তু বেয়াদবি করলায়। বেয়াদবি নায় তো, ইনো বেয়াদবির কিতা দেখলায়? ঘুড়া উবাইয়া ঘুমায়, অউ দেখলাম তুমিও উবাইয়া ঘুমাইরায়। অউ কইলাম তো তুমি ঘুড়ার লাখান উবাইয়া ঘুমাইরায় এখানে। হুন বদরুল, জন্ম অউক যেটা তেটা, কর্ম অউক ভালা, ব্যবহারে বংশর পরিচয়। ই বাণী গুছিন্তরে তুই ফুচ্ছা ফালাইস না, একবারে ফুছিলাইস না, ইগু মনো রাখতে অইবো। আর বড়রার লগে সব সময় সম্মান দিয়া কথা কওয়াটা উচিত। ইটা তুমি ছোট হিসেবে তুমার নৈতিক দায়িত্বর মাঝে পড়ে ধীরে ধীরে নি টানলা। আর বড়রারও উচিত ফুরুরার লগে সুন্দর কইরা, মসৃণ কইরা, একবারে সুন্দর চরিত্ররে ঠিক রাখিয়া কথাবার্তা কওয়া, যেখান আমি ধীরে ধীরে নি টানলা তুমার লগে কইরাম। তুমি আমার লগে যে বাটে মাতছো, ইলাখান বড় ভাইর লগে কুনু সময় হুরু ভাইয়াইন্তে মাতে না। তুমারে কিন্তু হুরু থাকতে আমি যে মায়া করতাম বদরুল, তুমি মনো করিয়া দেখিও। আমি যেবলা ক্লাস 8-ও পড়তাম, অবলা তুমি পড়তায় ক্লাস 4-ও। তুমি যেবলা স্কুলো যাইতায়, আমি টিফিনর সময় তুমারে যেবলা দেখতাম, বলে এতিমর লাখান উবাই থাকতায়, আমি তুমারে চকলেট দিতাম, লজেন্স দিতাম। তুমি আমারে কইতায়, "বদর ভাই, বদর ভাই, তুমি নিরিতি অইলেও তুমার মনটা বড়, তুমি বড় বালা মানুষ রে বা।" আর ও বদরুল, অখন আমি অনো উবাই উবাই ঘুমাইরাম কইরা, আমারে ইয়া গুরা কইয়া তুমি বেয়াদবিটা করলায়, আমি তো খুব কষ্ট পাইলাম। ও উঠি গেলায় রে বা ভাই, তুমি 12 মাইয়া জ্ঞান দেওয়াত। তুমারে 12 মাইয়া জ্ঞান দেওয়ার লাগি কেউ কইছে নি? ছোট থাকতে তুমি মায়া করছো, এই করছো, সেই করছো, ইগু তো বুঝছি। অখন তো তুমি লাগাইলায়, অখন আরেক জ্ঞান দেওয়াত। তুমারে মানষে এমনে বেমারি কয় নি? তুমি তো আছো বেমারি, তুমি তো নিরতি, তুমার তো কুন্তা নাই। ইয়াল্লা রে বা বদরুল, অউ যে তুই কররে, ইখান তুই বেয়াদবি করলি রে, চরম বেয়াদবি আমার লগে করলি রে। ইখান বেয়াদবি কিতা? ইনো বেয়াদবি কিতা অইলো তে? উচিত কথা মাতলেও অখন বেয়াদবি অই যায়। তুমারে আমি কিতা কইলাম? বালা কথা কইলাম, তুমি গুরার লাখান ঘুমাইরায় কেনে? বাড়িত গিয়া ঘুমাও, বাড়িত গিয়া জাগা নাই নি? তুমি অনো গুরার লাখান ঘুমাইরায়, অখন আবার কইরায় বেয়াদবি অই গেলো। এর লাগি তুই আমার লগে বেয়াদবি করতে। যাই হোক রে, বুঝছি তোর মাথা গরম কুনু কারণে। আর আমার তো কুনু কদর নাই, কেউ আমারে দাম দেওয়ার চেষ্টা করে না, তুমরা হুরুতায়ও দেও না, বড়তায় আমারে কুনু দাম দেয় না। দাম তুমারে কিলা দিতো তে? তুমার দাম তো তুমি রাখরায় না, তুমি রাখরায় নি তুমার দাম? তুমি অনো বইয়া ঘুমাইরায়, তুমার দাম তো তুমি নিজে রাখরায় না। আচ্ছা রে ভাই, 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 আর আমার লগে তর্ক করিস না। দরকার লাগে বাজার থাকি গিয়া আমি একটা টাং কিনা আনমু নে, নাইলে কাপড়ের ব্যাগ আইনা অখানর মধ্যে তুই পারবি না, আর তোর আমার দাম। উচিত মাত মাতলে তুমার তো তর্ক অই যায়। ইনো তর্কর কিতা অইলো? ইনো তো তর্কর কিচ্ছু নাই। আচ্ছা রে ভাই, আমার ভুল অই গেছে রে ভাই, যা গি তুই, আমি আমার ঘুমাই। তে ঘুমাও, তুমি ও গুরার লাখান ঘুমাও। তুমি গুরার লাখান তো ঘুমাইতায়। এ বদরুল, এরে, ইটা ঠিক না। যা গি রে ভাই, যা গি। কিতা ঠিক না? যা গি রে ভাই, আমার বালা লাগে না, আমার শরীরো জোর নাই তোর লগে নিয়া। তুমার জোর থাকতো না, তো জোর কিলা থাকতো? তুমার তো জোর থাকার কথা না। তুমার তো তনাই পড়ি গেছে, গেছে গি একবারে। কোমর উমর সব গেছে গি তুমার। আরে, দুনিয়ায় অউ অবস্থা রে। কুনু কাম কাজ কররাম না কইরা, আজকে তুই হুরু ভাই আমার লগে বেয়াদবি করে, আমার কাম কাজ তুমি করতায় না। তুমারে দিয়া কাম কাজ অইতো না। তুমার শেষ। তুমার বডি একবারে গেছে গি। আচ্ছা, যা গি রে ভাই, যা গি। তে ঘুমাও, তুমি গুরার লাখান ঘুমাও, আমি যাইরাম গি। যা, আর একবার এক মাত মাতাইছ রে ভাই, যা, যা রে ভাই। যা, আমার ভুল অই গেছে। না, দাঁড়াইয়া ঘুমাও, গুরার লাখান ঘুমাও। আচ্ছা রে ভাই, যাইরাম গি। আচ্ছা। যা গি, যা গি। ও মাই, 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 দেখলায় নি বা সোনা। চউখে চউখে চাইয়া ফাতকুরার লাখান কিলা আমার লগে ন্যায় তর্ক করলো। যাও, আল্লায় একদিন আমারে কর্মজীবী বানাইবা, আমিও কাম করমু, আমারও দাম বাড়বো, আমারও কদর বাড়বো। দেখিও রে বদরুল, তুমরার মতো ফুয়াইন সময় বাইর পিছে পিছে ঘুরবা, এখান বিস্কুট খাওয়ার লাগি, বুঝছো না? ইয়া, সূর্য তো দেখা যায় মাথার উপর থাকি একবারে অউ সাইডে গিয়া পড়ি গেছে। কয়টা বাজে আমার সোনা ঘড়ি? আগের যুগের মানষে সূর্য দেখিয়া ঘড়ির টাইম বলতো, আমিও পারমু কইতাম। অখন যে অবস্থা সূর্যের, 2:30টা। যাইগি বাড়িত, বাড়িত গিয়াও কিতা অইতো, কদর নাই। 2:30টা বাজে, যাইতে গেলে গেলে নিতাম। মনো রাখিস রে বদরুল, মনো রাখিস। ও আব্বা, আব্বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও পুত, তুমি কই আছলায়? অউ কে? আব্বা, আমি কইরাম বাদে। আমার আব্বা, সালাম করো। আব্বা, বেয়াদবি নিবা না, আমার উপরে গুসা করবা না। আমি আপনারারে না জানাইয়া আমি তানরে বিয়া করিলিছি। ই আপনার ফুয়ার বউ। বিয়া করিলিছো? আচ্ছা, বালা কাম করছো। তবে আমারে জানাইলে তুমার বিয়া আমি ধুমধাম করিয়া করাইলাম নে। যাই হোক, তুমি কর্মজীবী আর আমার স্বাবলম্বী ফুয়া, তুমি ভাবি চিন্তিয়া যে সিদ্ধান্ত নিছো, এতে আমি রে বাবা খুব খুশি অইছি। আমার তো বয়স অইছে, অতটা দেখাশুনা বুঝাশুনার মাথায় কামও করে না। বৌমা, ঘরো আও। তুমারে বরণ করার মানুষও নাই, তুমার হরিও নাই, নাইলে তাইনও তুমারে বরণ করলা নে। আও, ঘরো দিয়া আও। এই আব্বা, বুঝলাম না, কারে ধীরে ধীরে নি ঠান্ডা বরণ করার কথা কইরা? তুমি আইছো? জি হ্যাঁ। তুমার ভাইয়ে বিয়া করছে, আমি খুব খুশি অইছি। ইয়াল্লা, বিয়া করিলিছো জেড ইসলাম? ঠিক আছে, বিয়া করছস, কিন্তু বিয়া অইলো গিয়া মানব জীবনের একটা মহৎ কর্মকাণ্ড, ফরজ কাম। ই বিয়াখান যে তুমি রে ভাই করছো, ধীরে ধীরে নি ঠান্ডা, সমাজরে না জানাইয়া লুকাইয়া বিয়া করছো, কিন্তু ঠিক করছো না। এর বাদে তুমার অখানও মাথাত রাখা উচিত আছিল, আমি তুমার বড় ভাই রইছি দুনিয়াত, অলাখান তুমি বিয়া করিলে, ইটা তো ঠিক অইছে না। তুমি কিওর বড় ভাই? তুমি নাম মাত্র বড় ভাই, তুমি কুনু কামর বড় ভাই না। আস্তা দিন বেকার খালি টই টই করিয়া ঘুরাও, নিরতি বেমারি মানুষ। কুন সময় জীবনর কুন সিদ্ধান্ত লওয়া লাগে, ইখান আমি বালা করি বুঝি, ইতা তুমি বুঝতায় না। ইখান ঠিক আছে রে ভাই, আমার বুদ্ধি শুদ্ধি কম, আমিও কথা বুঝি না। তবে ইখান আমি ভালা করিয়াউ বুঝি, বড় ভাইরে রাখিয়া ধীরে ধীরে নিটানটা হুরু ভাই যদি বিয়া করে, ই বিষয়টা সমাজের গেছে দৃষ্টিকটু। আইছইন আমারে সমাজ হিকাইতা। তুমি বড় ভাই অইয়া আস্তা দিন বেকার টই টই করিয়া ঘুরাও আর ঘরো ঘুমাও, আর আমি ছোট ভাই অইয়া চাকরি কররাম, সংসার চালাইরাম, ইটা কিতা সমাজর গেছে দৃষ্টিকটু নায় নি? ইয়াল্লা, ইয়াল্লা, ও আব্বা, দেখলা নি, আপনার সামনে হুরু ভাই অইয়া কিলাখান আমারে বেইজ্জত করলো। এই হুন, তুই অইলে নিষ্কর্মা, কুনু কাজ কাম কিচ্ছু করস না। তোরে ইতা কথা কইতো না, তে কারে কইতো? আর তুমিও রে বা বুঝলাম না, ই নিষ্কর্মার লগে তুই লাগছস কেনে তর্কাতর্কি করার? আও ঘরো আও, বৌমা, আও গো মাই, ঘরো আও। আমিও বেকার তার লগে সময় নষ্ট কররাম। আও। হায় রে কপাল, ও কপাল, কুনু কাম কাজ না করলেও দশা তোমার, না হুরু ভাইয়ে দাম দেয়, না বাপে দাম দেয়, কেউ আমারে কদর দেয় না। বাবু, তোমার গেছে বিচার দিলাম, সুখে থাকো তোমরা অখন, আমার লাভ নাই। সুখিয়া, সুখী, সুখী, সুখিয়া, আয় না খেলি এক্কা দুক্কা, দুজনে জড়াইয়া। সুখী, সুখী, সুখিয়া। বদর ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা নি রে ভাই বদরুল? জি ভাই, ভালা। আপনি ভালা আছইন নি ভাই? ও তো আছি, চমৎকার আছি, ভালা আছি, ধীরে ধীরে ঠান্ডা আছি আর কি। ও বদর ভাই, তোমার মনো আছে নি ওই যে আমি ছোট থাকতে তুমি আমারে যে মায়া করতায়, তুমি যে এইটো করতায়, আমি ফৌরও করতাম, ওই যে স্কুলো গেলে আমারে লজেন্স দিতায়, সিঙ্গারা দিতায়, ওটা খাওয়াইতায়, আমারে যে মায়া করতায় বদর ভাই। আল্লাহ, বদরুল, তোর ব্রেইন দেখা যায় যে শার্প, মস্তিষ্ক একবারে ক্লিয়ার। হকল তো দেখা যায় ধীরে ধীরে ঠান্ডা তোর মনো আছে। ওরে ভাই, মনো থাকতো না কেনে? অউ তো আমার জীবনর স্মৃতি। অউ স্মৃতিগুলান তুরা তুরা কইরা মনো রাখি অউ জীবনটারে চালাইরাম। আমার সব তো মনো আছে। তোমরা বাড়ি ঘরর হকল ভালা আছো? জি ভাই, সব ভালা আছে। সবে তো আপনার কথা মাতইন, আপনারে সবে যে মায়া করইন। হয়, আমারও যে ভালা লাগে, হকলে মিলিয়া যে আমারে কদর কররা, আমার খুবই চমৎকার লাগে, খুবই ভালা লাগে এবং আনন্দ লাগে। ভিতরের মাঝে একটা ফুর্তি আয় আর কি, ইতা মায়া মহব্বত দেখিয়া। জি ভাই, তে ভাই, আপনি অখন কিতা অফিস থাকি আইছইন নি ভাই? হকলে মনে হয় বার চাইরা ভাই। তে আর আপনি যাউক্কা গি ভাই, আমি যাই গি। ওই রে ভাই বদরুল, ইখান তুই একবারে হাছা কথা কইছস। ওই যে আমি অফিস থাকি যাইরাম না, যদি এক জারা দেরি অয় চুল পরিমাণ, আমার আব্বা চিন্তা কইরা একবারে বিছনাত পড়ি দিবা। হকলে আমারে কদর করইন, ভালোবাসা দেইন, মায়া করইন। সবের গেছে আমি ধীরে ধীরে নিটানটা চিরঋণী অই যিরাম। কিলা যে ভাই এই ঋণ শোধ করতাম, অউ চিন্তায় আমার রাত্রে ঘুমও লাগে না। যাই হোক, তোমারে পাইয়া খুব ভালা লাগলো, আর তোমার যে কথা মনো আছে, অখান হুনিয়াও আমার ভালা লাগলো ধীরে ধীরে নিটান। যাও, তুমি কই যাও, না? আমিও বাড়িত যাই। জি ভাই, আমি যাই ভাই। আচ্ছা, ওয়ালাইকুম আসসালাম। আমার লাগি দোয়া করবা ভাই। ওই দোয়া আছে, সব সময় তোমরার লাগি দোয়া আছে, ভালোবাসা আছে, মহব্বত আছে, সব তো তোমরার লাগি আছে। মনের ভিতরে আমি তারে জমা করি রাখি দিছি। বড় ভাই, আইছো নি? আরে ভাই, আইছি আমি। অইছে গি রে, হিদিন আমি না বুঝিয়া উল্টা পাল্টা কিছু বিয়াদবি করিলিছি। আমি ভুলি গেছিলাম যে তুমি বড় ভাই আর আমি হুরু ভাই। আমারে আল্লাহর ওয়াস্তে মাফ করি দিও। ইয়া আল্লাহ, ভালা ভাই, আয় ভাই। মাইজি মরার বাদ থাকি তুই অউ তুমি আসলে ধীরে ধীরে, ধীরে ধীরে তুই বড় অইছস। ভাইয়ে তোরে তো কুলো কাকো করিয়া মানুষ করছে। তোর উপরে ভাই কিতা বেজার থাকতা পারে না, গুসা করতা পারে? তুই ইতা মনো লইয়া বই থাকিস না। ইতা আমি অসময়ে ভুলি গেছি রে ভাই। আচ্ছা, ঠিক আছে। আব্বা, এরা কই গেলা? ওই আও চাই। এমনে এমনে কিতা অবস্থা তোরা? না, আমি বাজারো যাওয়াত আছলাম। বাজারো যাইতে যাইতে? ও, বাজারো যাই। ও পুত, তুই আইছস নি রে? ওই আব্বা, আমি আইছি। আমি তোর লাগি দুশ্চিন্তাত পড়ি গেছলাম। অত দেরি কররে কিতার লাগি? বৌমা কই গেলা? বৌমা? আব্বা, অত উঠো। এ কই? আও। আমার ফুয়া আইছে। তারে গরম পানি বওয়াইয়া, গরম পানি দি গোসল করাও, করাইয়া নাস্তা উস্তা দেও। ঠিক আছে আব্বা। ভাইসাব, ঘরো আইউক্কা, আমি রান্দিলাইছি, আর গরম পানি করিয়াও রাখছি, গোসল করিয়াও ভাত দিলাইমু, খাইলিবা। ইয়াল্লা গো বইন, অত উতলা অইও না, খাইমুনে আমি, ইখানো পেরেশানি অওয়ার তো কুন্তা নাই। না, না ভাইসাব, আও, আও, ঘরো, গোসল করবার আগে ভাত দিলাও, বাদে গোসল করবানে। আইও, ভাত খাইলিবা। আচ্ছা, আইমুনে। তুমি ভাত লও, যাও। পেরেশানি অইও না। ওই, আমি আইরাম। আই। আচ্ছা, আই। ও পুত, বাবায় তুমারে একখান কথা কই, মনোযোগ দিয়া হুনো। কাম কাজ তো পাইছো, অখন তুমি বিয়া শাদি করো আর সংসার করিলাও। ইয়াল্লা আব্বা, বিয়া শাদি তো করমুনে, অত পেরেশানি অওয়ার তো কুন্তা নাই। না রে পুত, আমি জিন্দা অবস্থায় চাইরাম তুমারে বিয়া করাইলিতাম। না না আব্বা, ধীরে ধীরে বিয়া পরে করাইবা। এই মানুষটারে লইয়া পারা গেল না। ইয়াল্লা, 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 ই কিতা? তুমি দেখি আমার সামনে, এর মানে কিতা? আমি অতখান স্বপ্ন দেখছিলাম, কুন্তাউ বাস্তব আছিল না। হারাদিন নাক ডাকাইয়া ঘুমাইলে তো ইলা আজে বাজে স্বপ্ন তো তুমি দেখবায়। তুমি আমারে এখান কথা কও চাই, ইরকম করি আর কতদিন চলবায়? তুমার মতো অলস মানুষ আমি আমার জীবনেও দেখছি না। আমার জাগাত যদি অন্য কেউ অইতো, ই সংসার জীবনেও করলো না নে। এরে, এরকম নিরতি অওয়ার চাইতে না হে, তুমি টেইলর তলে পড়িয়া মরি যাও না কেনে? তুমিও শান্তি, আমিও শান্তি। ওফা, কদর নাই, কোনোভাবে আমার কদর নাই, কেউ দাম দেয় না। আল্লাহ, এরকম অলস মানুষ আমার কপালো তুমি রাখছিলায় নি। আহারে স্বপ্ন, স্বপ্ন মানুষরে কততা দেখায়, বালা দেখায়, বাদ দেখায়, উত্থান দেখায়, পতন দেখায়। আসলে আমরা সবউ স্বপ্ন জালো বন্দী, কেউ স্বপ্নের বাইরে নায়। মানুষের এক স্বপ্ন ভাঙ্গে, নতুন স্বপ্ন তৈরি অয়। আমার বউয়ে কইছে আমি মরি যিতাম। ও আমার বউ বলেছে মরতে আমায়, জীবন রাখতে পারবো না ওগো, জীবন রাখতে পারবো না। রেল লাইনেতে বডি দেব, মাথা দেব না গো। রেল লাইনেতে বডি দেব, মাথা দেব না।